అయితే దాంట్లో నా గ్రూప్ లో 6 మెంబర్స్ బయటకు వచ్చేసానండి. మాకు రీప్లేస్మెంట్ 6 మెంబర్స్ ఆ అమ్మాయినే పెట్టిందండి. కాకపోతే అప్పటి వరకు మేము కట్టింది ఉందండి. మేము ఎంత కట్టాలి ఇంకా 1,00,000 ఉందండి అమౌంట్ కట్టాల్సింది. టోటల్ లంసమ్ అమౌంట్ అమ్మాయికి చెప్పేసామండి. ఎంత అమౌంట్ అని చెప్పారు అప్పటికి? మేమండి టోటల్ మనిషి మెంబర్కి వచ్చి 1,50,000 కట్టామండి. 6 లక్షలు ఆరుగురు బయటకు వచ్చామండి. వాళ్ళు ఒక్కొక్కరు 1,00,000 చొప్పున అమ్మాయికి అప్పచెప్పేసామండి. 3 నెలలు కొత్త మెంబర్స్ పెట్టింది కదండి. అంటే వాళ్ళకి రీప్లేస్మెంట్ వాళ్ళు కంటిన్యూ అవుతారు గ్రూప్ ని అని చెప్పి వాళ్ళకి ఇచ్చేస్తే వాళ్ళు ఇంకా రన్ చేసుకుంటారు గ్రూప్ ని. అమౌంట్ కూడా వాళ్ళే తీసుకుని వాళ్ళే నెలలో కట్టుకుంటారు అన్న ఒప్పందం మీద మేము తను డ్రాప్ చేసిందండి మమ్మల్ని. కాబట్టి ఏంటంటే నేను బ్యాంక్ వెళ్ళి మేము ట్రాన్సాక్షన్స్ అన్ని చూసి మా పేర్లు అది కొత్త వాళ్ళు ఉన్నాయి లేదని చెప్పి చేసుకుంటే మా పేర్లే ఉన్నాయి, పాత వాళ్ళే ఉన్నాయి. కొత్త వాళ్ళకి ఎంటర్ అవ్వలేదండి. ఎంటర్ అవ్వకపోతే